먼저 지원받았거든요. 제가 환생 먼저 하겠습니다. 이거 한 번 칼질인데 꽉찼는데 이걸 받으니까 엄청 많이 걸립니다. 상상도 할 수 없습니다. 나는 이걸로 등급을 착 하고 다음에 넣어서 이만큼 먹었으니 착 하고 판매하고 판매하고 쉽지? 벌써 여기까지 왔네? 착하고 판매하고 구매해. 착하고 판매하고 구매해. 그렇게 하면 걸면 되지. 됐다? 다 버렸다. 판매 구매. 여기까지 했고 이만큼 필요하니까 수락해주고 이쪽에서 다시 한번 수락해주고 한번 칼질하 판매하는 S. 자, 구매. 여기에서 안 올렸는데. 점프도 없는데. 아무것도 없는데. 혼자다. 나이스. 뭐야? 좋고. 이 화면으로 다구매 하고 이게 그러니까 슈퍼스트를 한번 휘둘러서 가네. 자, 저기 할게요. 자, 무작위를 올립시다. 자, 지원 덕분에 이만큼이나 빨리 왔습니다. 자, 저는 무작위로 벌어봅시다. 자, 일단 스탯이 뭡니까? 총인술 이것이 킬 0, 총기 가장 높은 점프 114, 플레이 팅땡. 이게 스탯. 스토어는 점프도 사야 되겠다. 너무 복잡하다. 스킬을 생각하자면 못하면서 왕의 자리 가가지고 한바탕 가겠습니다. 이쪽이었던 것 같은데. 현재 킹 자리 없으니까 내가 이거 인줄 좀 먹어야 되겠다. 표창 좀 11개. 야, 금방 보인다, 표창. 야, 이것 봐. 좋습니다. 인줄이 엄청 멀리네. 일단 지원을 받은 거라서 너무 좋습니다. 내 스킬에서 얻겠습니다. 찻! 뭐야? 제레나? 제나라? 제나라가 뭐지? 제나라가 뭔... 제나라? 많이 키웠네.
일단 이 사람이랑 게이트를 신청하겠습니다. 좀 나가자. 내가 졌네. 내가 졌네. 반복하지 하면 다 걸리고 엄청 많이 돌이 들어와. 핏이 좋아가지고 불멸의 암살자가 됐네. 스토어 하고서 공급 올리겠습니다. 야, 너무 좋습니다. ST SP 스킬 업그레이드 판에 도착! 자, 구매하시고요. 시청도 여기까지. 닌자 레전드 탐방을 시작하겠습니다. 여기 뽑기가 있네? 나 지금 폰 인슐이 너무 많은데? 에? 이 히드라? 뭐지? 그렇다면 왕자리 가가지고 좀만 더 얻고서 좀 뽑아보자. 인슐 금방 모이죠. 자, 명상을 시작하자. 연신술이 쓰면서 명상을 시작하지. 아니요? 킹만 여기서 명상할 수 있습니다. 나는 킹입니다. 그러니까 전 명상을 할 수 있는 것입니다. 킹칭으로 얻었다. 만세. 갑시다 이제. 킹 같은 거 필요 없어. 판매 가가지고 빠르게 이쪽으로 와준 다음에 사람 죽이고 싶다. 이거는 라이징 밀레니엄 히드라. 이게 더 좋은 건가? 한번 이거 뽑아볼까? 이건 뭐야? 채팅도 안 나네. 이게 훨씬 올 완전 세 보인다. 올 완전 세 보인다. 오 완전 세 보인다. 없네. 그러면 한번 펫에서 볼까요? 나 이게 3K, 20K, 15K. 이거 안 좋네. 20K, 15K, 20K가 있네? 나 지금 1.6K 키 쓰는데. 이거 해제시키고, 조금씩 합시다. 업그레이드 할까? 이제 등급은 어느 정도 올린 것 같고, 여기서 다 구매해주고 아이 검 들지 말자. 누가 킹의 자리에 앉았느냐. 내가 킹이다. 아주 간단하다. 일단은 빨리빨리 한 10Q가 되면 한번 가보겠습니다. 은신수도 써보고 알림은 됐고 포창은 12개 눌러보고 자 엄청 많이 걸리고 갑자기 등장해서 그대로 상대도 안 되는데. 죽었는데 점프하는 것 보소.
킹의 자리를 탐나고 감히 내 자리를. 일단 판매부터 한번 해보겠습니다. 판매 시청 완료. 은신술 쓰기? 현재 킹? 안 보이는데? 아 진짜. 아 나 인슈 얻어야 된다고. 안 들려? 아니 들릴 리 없어. 진짜. 판매 한번 해주고. 아 진짜. 섬이나 올라가자. 여러분 오늘 킹의 자리 한번 계속 탐나보고 싶었는데 못 들어갔네. 들어가고서 그리고 위에 찾지. 자 일단은 뽑기 조금만 하고 끝내겠습니다. 인술이 조금 있으니까. 오 이게 뭐지? 스카이스톰. 스카이스톰. 방금도 스카이스톰 싫어? 가나요? 스카이스톰. 화면 바꾸면 스카이스톰 진화하는데. 근데 스카이스톰 진화시키기 지켜라. 아직 없다. 한번 더 먹자. 야 됐다. 근데 눌른 다음에 이쪽으로 가준다. 에. 안 하네. 자, 뽑다 스카이스톰. 자, 이제 스카이스톰의 진화식을 보겠습니다. 스카이스톰 5마리 진화 완료. 진화식. 오, 45K 됐네? 얘 해제시키고 얘 씁시다. 자, 스카이스톰. 스카이스톰이 진화했다. 이제 스카이스톰이 진화를 다 하네. 자, 여러분 오늘은 여기까지. 그럼 안녕.